আদু ভাই নি বা? অতদিন কানো আছলায়, দেখলাম গুলাম না। কানো থাকো? মাতিস না রে ভাই, বহুত কষ্টর মাঝে আছলাম, বাজানে বান্ধিয়া থইরাছলা, ফিসকে আইয়া আইছি। কেনে, বাজানে কেনে বান্ধিয়া থইলা? ও, দেশে কিতা বাইনাস না বাইপাস আইছে কি কিতা, আমারে বান্ধিয়া থইরা বাজানে। ও, বাইনাস না, ভাইরাস। ও, বাইনাস বাইপাস একটা। আচ্ছা, তে তুমি বান্ধো তাইলে অইবো নি, অতদিন দেখলাম না, তুমি ঘুরাইতায়, আমরার আদু ভাই, ফাকাইতায়, ঘুরাইতায়, খাইতায়। আমরা যাইতাম, তুমি আমি তো কই, আমার কত বুদ্ধি আছে, আমি সারা গাঁও ঘুরাইতাম। ওতার লাগি তো ইয়ার, তুমার বুদ্ধি আছে তো ইয়ার, তুমি ঘুরাইতায়, খাইতায়, ওরিও করতায়। বাজানে তাইন বান্ধিয়া দিরা, তাইন কি? তুমার বাজানো লই কুস্তি করি, অলতা আইও বারাইয়া, ঘুরাইতা, তুমারে তো দেখিয়ার না আমরা। না তাইলে ভালা লাগে। এ রশি দি মানে বান্ধিছে, রশি দি মানে আটকাইতে পারবা নি বে? ও, রশি তো ছিড়িলি ভাই। ছিড়িয়া আইছি তো। ছিড়ি দিও, ছিড়িয়া না নি বারইয়া আর আইও, ঘুরাইও, তুমারে দেখতাম আমরা। তুমি ভালা আছো নি? তুমি দেখি না। ওতার লাগি তো ভাই। কাকা, কয়দিনে দেখ। তুমারে না দেখলে আমরা ভালা লাগে নি, বুঝাই। আচ্ছা, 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 চাকরি পাবো না আমি। বুঝছো নি রে? বহুত দূরে যাইতাম। বাজানে বান্ধিলে ছিড়িয়া আইও, বুঝছো নি? তে পারিয়া আইমু। ওই যে পারিয়া আইও, বুঝছো নি? ও মা, আদু ভাই দিকে যত খুশি, কিতা অইছে? তার মানে কিতা করতাম? বাজানে আমারে বান্ধিয়া থইরাছলা। তাইন মনে করের আমি আড়িয়া রইছি আবে। রশি দি আমারে বান্ধিয়া থইছইন বে। ইতা শিখিয়া আইছি। ইতা জানে যে আদুর কত বুদ্ধি আছে। কি চালাক অইছইন তাইন, বাগি আইছইন। ও এক চালাক অইলায় তুমি। বিয়া করতে পারলা না, এক চালাক অইলায়। তুই রে বা, তুই অখন আরো কুচুকচি দিবে নি। টেকা কই পাইতাম বিয়া করতাম অখন। দেখছো নি, কত কি বিয়া করছইন আমরার গাঁওত, ও লকডাউনর মাঝে। তুমি পারলায় না। 15 দিনর মাঝে মনে বিয়া অইয়া আর 20 খান। একবারে কম টেকায় বিয়া অয়। গড়িয়া 2000-2500। আমরা টেকা অখান নাই রে বা, বিয়া করতাম। তুমার তো ছাগলগু বেচিলাও, বউত টেকা পাইবায়। বিয়া অইযিবো, চিন্তা করিও না। আর কইন্যার চিন্তা করিও না, বুঝছো নি? আমার টানে এগু কইন্যা আছে পরিচিত, দুগুর তার লগে ফিরি পাইবায় তুমার। এই, কিগু বে, কিগু বে? এই, কিগু বে, কিগু বে? এই! এই, আদু, উবা, এই, আদু! এই, উবা! উবা! দেখরায় নি? সারা আম পাড়িয়া নিছে গিয়া। যাইয়ার তার বাপর গেছে বিচার লইয়া। দেখি তার বাপে কিতা কয়। যাইয়ার। বাপও যেলা, ফুয়াও অলা। ও বাজান! বাজান কই বা? ও বাজান! এ, কিতা অইছে আদু? কিতা রে আদু? ডাকস কিতার লাগি? কিতা অইছে? ও, কইনা ভাই, তা কইতাম বা। কিতা অইছে? শরম করে কিলা কইতাম? কিতা কইতে তোর শরম করে? ওই যা। কইতাম নি, মামা নি, ওকে তো। মারতাম না, কইলা, এগু মারতাম না। ওই, মানে বিয়া করিয়া দিলা না, নে, ওকে করলি না, কাকা। আমি তো বুড়া অইছি না নি। তাইন আমারে বিয়া করে আর কুনু মাতউ মাতইন না। গাঁওর হকলটি বিয়া করিলিছইন। আদু ভাই, আদু ভাই, তুমি কান্দো কেনে এই সময়? কিতা অইছে? তুই 3 নম্বর অই গেছত রে। আমার 500 টেকা নিলে নাটক হারাইবে করি। তুমরা আমার লগে ঢং করে নিবে। তুই তো 3 নম্বর অই গেছত। বাজানের হাতে চা খাওয়াইলে নাটকর কুনু খবর নাই, কিচ্ছু নাই। হকলটি আমার লগে দুশমনি করো। কিতা আমি 3 নম্বর অইলাম কিলা? তো বেইমানি করলে, মানষে খারাপ কিছু করলে তুমি কইতায় 2 নম্বর অইতায়, আমারে দেখি এক চামচ বাড়াইলে। তুই তো আর 2 নম্বরে রইছত না রে, তুই 3 নম্বরে গেছত গিয়া কয় মাস অইছে। আচ্ছা রে বা, আদু ভাই, ইতা নাটক করবায় না, এখন বাইরে চলে লাগি লকডাউন, ইতা নাটক তো বন্ধ, হকলতা লকডাউনর লাগি নাটক শুটিং করাম না, এখন তো ডাউন করলে অইবো নি, এখন তো মিডিয়া আর্মি হকল লাইনে বাড়াইছে, শুটিং করলে সমস্যা নাই। ইয়ার বাইপাসর মাত মাতিস না রে, বাইপাস আইয়া আমারে বাজানে বান্ধিয়া ধইরা আগর লাখান বাড়িয়া দৌড়াদৌড়ি ঘুরাঘুরি কিচ্ছু করতে পারি না। আমি আগে দি দৌড়াই, বাজানে করে দি দৌড়াই। না বা, বাইপাস নায় বা, ভাইরাস, ভাইরাস লাগে, বাইপাস নায়। ও, ওই যে তুই যা গি, আমি না বইতাম, আমার বহুত দৌড়া আছে। দিব, হ্যাঁ? কিতা রহিম ভাই, কিতা অইছে? কেনে কাটিয়া বা গুড় লাগে? কেনে কাটিরা? তুমার ফুয়ারে ধরে ধরতাম পারছি না। গাছো উঠিয়া বুঝছো নি? ফাকনা আম সারা পাড়ি এক কুচ বইয়া লইয়া দিছে দৌড়। যা কিতা কও বা, আমার ফুয়ারে না কইলাম ফেনা দিতো গরুরে, আমি ফেনা কাটিয়া দিয়া আইছি গোয়ালা যে ওটারে। কইছে গরুরে ফেনা দিতো। আমি কিতা বেইমানি করি নিতা? আও আমার লগে আও, দেখো আইয়া, একটা আম রইছে না গাছো। ই গাঁওত আমরা থাকতাম নায় নি? আমর দিনও অউ যে আম পাড়িয়া লইয়া গেল, খেতর দিনও তোর ফুয়ায় ধান চানিলায়। তোর ফুয়া দি কিতা করাইতে কছাইন? কিতা করাইতে তুমরা খেতি আর? হে? তুমরা সবতা খালি তোর ফুয়ায় কথা করে মাইনষর। তুমরা তো থাকো, আমরা ই গাঁও ছাড়িয়া যাই গিয়া। ভাই, মাতি না রে ভাই, ফুয়া গুতা লইয়া আমি বড় মুসিবতে আছি, বুঝছো নি? আমি তুমার উপযুক্ত বিচার করিয়া দিমু রে ভাই, যাও, আমি তুমার উপযুক্ত বিচার করিয়া দিমু। আইজ গেল ওই বান্দির ফুয়া, বাড়িত গেল, আইজ দেখবে তোরে। আর কত আমারে বেইজ্জত করাই। আদুর বাপ, আদুর বাপ, কই বা? আদুর বাপ। কুদ্দুস ভাই, কিতা অইছে বা? ও কুদ্দুস ভাই, কিতা অইছে? ও গরুরে খের দিয়ার বা, কিতা অইছে? তুমার ফুয়ায় আমার ছাগলর ঠেং ভাঙিলিছে। কুদ্দুস ভাই রে বা, ই ফুয়া গুতা লইয়া রে বা, আমি বড় বিপদো আছি রে বা, কুদ্দুস ভাই। আমার আর জানে আর জানে না রে বা, বাদ দিলাও, আমার মুখে চাইয়া বাদ দিলাও। আজকে তুমার বা চাইয়া বাদ দিলাইলাম, আর খেতি করলে খবর আছে। আইজ আরে, সুন্নির ফুয়া, আইজ তোরে পাইলই। কতদিন তোরে রশি দি বান্ধিয়া থইছি, আইজ তোরে লঙ্গর দি বান্ধিয়া থইমু রে, সুন্নির ফুয়া। আইজ তোরে লঙ্গর দি বান্ধিয়া থইমু। এ রহিম, আমার আদুরে দেখছো তুই? আদুর ভাই, তোরে বা দেখলাম অনো বইয়া কান্দিরা, তাইন ও কান্দি, কিতার লাগি কান্দিরা? মনে হয় বিয়ার কান্দা কান্দিরা, বিয়া করতাম না, বহুত দুঃখ লইয়া বওয়াত তাইন কইলা আমারে। দুর বেটা, তারে কিতা বিয়া করাইতাম? মানষে দিনো তিনবার বিচার লইয়া আইন। আর কই বেটা বিয়ার বয়স অই গেছে না, বিয়া করাইতাম। আদুর ভাইরে সামনে পাইবে না, একলা বইয়া কান্দিরা, একটু সামনে যাও, সামনে পাইবে। আইজ পাইলেই বান্দির বেটা, ভালা করি বিয়া করাই। কি অবস্থা? কেমন আছো? স্যার, আমার আর অবস্থা কিছু রইছে না, স্যার। কেন? কি সমস্যা? বাজারে স্যার, বান্ধিয়া থইরা রশি দি প্রত্যেক দিন। তাই নাকি? কেন? ওই যে স্যার, কিতা বাইপাস আইছে দেশো, আমারে বান্ধিয়া থইরা এখন। বাইপাস না, ওই যে ভাইরাস, করোনা ভাইরাসের কথা বলতেছো? জি, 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 কিতা বাইপাস না ভাইরাস না কিতা? এটা একটা ভাইরাস। স্যার, আমি বিচার দিতাম বাজানোর বিরুদ্ধে আপনার কাছে। তাই? কি সমস্যা বলো? বাজানে স্যার, আমারে বিয়া করাইন না, হকলতে বিয়া করি লইয়া গাঁও লগে, লগে আমার। তাই নাকি? আচ্ছা, তাহলে সবাই বিয়ে করে ফেললে নিজের বিয়ে করতে হবে, এরকম কথা আছে নাকি? বিয়া করতাম না, স্যার। অবশ্যই বিয়ে করবা। তুমি আগে প্রতিষ্ঠিত হবা, নিজের পায়ে দাঁড়াবা। ইনকাম এখন তোমার তো, আমি যতটুকু জানি, তোমাদের পরিবারের অবস্থা তেমন একটা ভালো না। ও স্যার, আমি নিজের পায়ে, আমি তো আমার পায়ে তো উবাই রইছি তো, দেখছেন না, না, না। সেটা তো বুঝছি, কিন্তু অর্থনৈতিকভাবে ইনকাম তোমার বেশি করতে হবে। স্যার, আমরা ছাগল আছে না, কইলাম ছাগল বেচিলে তো অইব। আচ্ছা, ভালো কথা। ছাগল বেচলে তার বিয়ার দোকান অইব, এখন তা বন্ধ বলে কইছে, কিচ্ছু লাগতো না। মানলাম তুমি ছাগল বিক্রি করে বিয়ে করলা, পরবর্তী সময় কেমনে কি করবা? ও স্যার, দেখুন না, না, আপনি বাজানরে বুঝাই কিচ্ছু করতে পারেননি। আমি তো অবশ্যই বুঝাইতাম, যদি তুমি প্রতিষ্ঠিত থাকতা, তোমার ইনকাম থাকতো। তুমি একজন বেকার মানুষ, নিজেই ঠিক মতো চলতে পারতেছো না, আরেকজনকে নিয়ে কি খাওয়াবা? ও স্যার, ও সুযোগ স্যার, এখন ঠিক হয় না আমারে। তোমাকে তো আমি আগেও বলছি যে অন্যের কথায় কান দিবা না। ওরা কি বললো, কি করলো, এগুলো দেখার বিষয় না। আগে দেখার বিষয় তুমি যে একজনকে বিয়ে করবা, তাকে খাওয়াইতে পারবা কিনা, এটা আগে দেখার বিষয়। তারপরে না তুমি বিয়ে করবা। তুমি যদি প্রতিষ্ঠিত হইতা, তোমার বাবাকে এখন গিয়ে বলতাম যে ছেলে বড় হয়েছে, বয়স হয়েছে, তাকে বিয়ে করো। তে স্যার, বাদ দিলে তো আমি, এটা হ্যাঁ, আপাতত তুমি বিয়ের চিন্তা মাথা থেকে সরাও। কে কি বললো এগুলো মাথায় নেওয়ার দরকার নাই আপাতত। তুমি আগে কি করো, একটা কাজে লাগাও, ইনকাম করো, প্রতিষ্ঠিত হও। ও স্যার, ও, আজ টাকা গরুরে ছাগল নিয়ে খের দেওয়া, কেনা কাটা, আমি হকলতা তো করি স্যার। এগুলো তো পরিবারের কাজ করবা, ঠিক আছে, কিন্তু তোমার নিজের একটা ইনকাম বাইর করতে হবে না? ইনকাম সোর্স বাইর করতে হবে না তোমাকে? হয়তো ছোটখাটো একটা ব্যবসা দিতে পারো, প্লাস অন্যান্য যে কাজ বাজানে মানে দিন না কেনে, ওটা দিয়া। তুমি সুন্দর হয়ে চলো, অন্যের কথা শুনবা না। ও স্যার, আমার বুদ্ধি বলে নাই স্যার, আমার কত বুদ্ধি আছে, তা আমি সবটা করতে পারমু, বাজানে বুঝইন না, কিচ্ছু বুঝইন না তাইন, তাইন বুঝইন না তাইন। তো শুনতে অন্যের কথা শুনো, অন্যের কথা শুনে তো আগেও তো ভুল করছো বারবার, তাহলে এখন অন্যের কথা শোনা যাবে না তো। তুমি আগে নিজে ঠিক মতো চলো, তাহলে আমি সুপারিশ করতে পারি তোমার বাবাকে যে তোমাকে কিছু একটা ভালো ব্যবস্থা করে দেওয়ার জন্য। তে স্যার, আমি টেকা রেডি করলে আমার তো সাইকেল কিনা দিবা নি? অবশ্যই তোমাকে একটা সাইকেল দেবো। যে সুন্দর সাইকেল আপনার। হ্যাঁ, নতুন একটা সাইকেল দেবো। তুমি সাইকেল দিয়ে শ্বশুর বাড়ি যাও। ঠিক আছে? তে স্যার, এখন বিয়া করিয়া না, করিয়া না। তাইলে ঠিক আছে, ঠিক আছে। তে স্যার, আসসালামু আলাইকুম। ওকে, ওয়ালাইকুম সালাম। ভালো থাকো, হ্যাঁ? ঠিক আছে। কম বছর, কম বছর, বিচার করে জানো। মানুষের বেটা দিনে তিনবার বিচার লিয়ে বেটা। ও না, লঙ্গর দি কিতা করতে আমার? রসিদ দিলাম না কেনে? দিনো বেটা তিনবার মানষে বিচার লইয়া আইনি। ইগুরে আম পাড়ি আনলে কিতা লাগি রহিমর কাছ থাকি? আম খাইতাম করি আনছি মা। আম খাইতে আমারে কইলে আমি বাজার থাকি আনিয়া দিলাম না, মানষর কাছে আম পাড়তে কিতা লাগি? এ বাজার। বেটার ছাগলর যে ঠেং ভাঙিলে, কিতা লাগি ঠেং ভাঙলে ভাই গো? আল্লাহ, আল্লাহ, আমি চাইয়ার ছাগলে আমারে পাড়া মারিছে, বাবা। পাড়া মারছে, তুই করে আর বেটা ছাগলর ঠেং ভাঙিলি তো নি। আর গো, আর গো, খানোর মানুষই দেখুন দিবে। ওলা, অফিসার, ওলা, অফিসার খানোর। মেলাইয়া সিঁড়ির লাগানো ছাগল, আমার পা। আমার তিসনা মারি, টিপা মারি মারলি, আমার তিসনা। ও, জান, জানো না, আমার আর ও লকডাউনে যাতা এখন। আর মানষর ক্ষতি করতে না। ফস দে, বাবা, জানো, মানে, ফস দে। তুমি বহুত গাইল খাওয়াইছো আমারে মানষর হাতানে। মানষর গাইল খাইতে খাইতে আমার জানর উপরে উঠি গেছে। ও, জান, আমি তোমার এক লগাই নাই নি। এক না দুগু আর আইজ আর কুচ্ছু কামাইতে না। ও মাই জানো গো। আইজ মাই গো কইলে অইতো না, বাজানে বান্ধিছে। আইজ মাই ও মাই, বাজানে বান্ধি, বান্ধি। আইজ মাই আইলে কামাইতো না, অনো থাকো, লকডাউনো থাকো। ও জান, চাবিটা আমারে দিলা না কেনে মা? চাবি আমার যেবলা দরকার অইবো, এবলা আমি খুলি। ও জান, আমারে বান্ধি তো আনি মা। ও বাজান। আলা, লাইন তো আমারে বিচার দিয়া বান্ধানি লইছইন। ছুটি লই, একবার ছুটি লই। ছাগল, তোমারে কইলে এখন আমি ছিড়িমু, রান ছিড়িমু। আরাম। আম যেগুন পাইছে না, সারা আনিয়া বাড়িয়া খাইমু রে রহিম। রহিম চা মনে রাখি। ও মাই গো, ও মা। ও বাজান। আরাম।